그 때여 영왕의 우연 득병하야 저 인간 세상에 토끼 간이하게 된다 하니 어딘 신하 별주부가 토끼를 구하려고 세상을 나오는디 수정문 막성나서 과거천변일윤형 우상 높있덩 양고자지난개 월봉으로 토르고토라 어장촌 벌어였고 호에 한 번 구름에 떳단 너와가든 다 둔데고 범평건불에 둥실보룩은 잠자고 차궃에 펄펄을 달아 동정여천에 팔신초 금색 초파가여라 이 골머리 쭈르르르르르르 저 골머리 골골 열 열두골머리 한테로 합수처 천방자 칠방자 월턱저 후보적 박무리법군저 건너평풍성이나 마주 꽝꽝 마주 때로 산이 울렁거려 떠나간다 아마도 때로구나 이런 정치가 또 있나 한 곳을 바라보니 묘한 짐승이 앉았네 건너산 바위 틈에 묘한 짐승이 앉았네 두귀란 쫑은 두 눈 도리도리 허리난 드신 꽁댕이며 또 좌 아편 청산이오 우편은 독순니 독순창산의 애굽은 장승휘 누르 진양유소 틀랑날랑 오락가락 엉거주춤 선난토끼 산중퇴월 한중퇴월 중퇴 화중퇴가 분명거라 저기 있는게 태세원 아니오 태세원 곧 니가 날 찾나 곧 니가 날 찾나 곧 니가 날 찾죠 날 찾을가 없것만은 곧 니가 날 찾죠 기산용수 소부어요 피새가 자고 날 찾나 수영산 백의 숙제 재미하자고 날 찾나 건던산 과부 토끼가 연불을 맺자고 날 찾나 아이고 아이고 이마야 아이고 코야 아이고 코야 여보시오 앞을 좀 똑바로 보고 다니시오 어째 남의 이마를 이리 들여봤소 여보시오 당신 이마도 이마지만 팍 주저앉은 내 코는 어떻게 알고시오 다시 높이 세울 수도 없고 아이고 코야 아이고 코야 시비는 그만 가립시다 이 사고는 누구 불러 물어볼 것도 없이 쌍방 화실이오 그 초면에 미안하게 되었소 나도 미안하게 되었소 그나저나 당신은 니시오 나요? 예 나는 저 남의 수궁 전옥주부 공신 사대손 별주부 별나리라 하오 아 예 그 이상하게 생긴 놈이 벼슬이 꽤 높네 그대는 니시오 맞나요? 예 나는 본래 저 천상의 달나라에서 음양의 이치를 바로 세워 사하 시조를 순조롭게 하던 예분상선 탈토끼 월태인데 세상 사람들이 날더러 퇴선비 퇴선비 헙네다 정녕 그대가 퇴선비란 말이지요 예 그렇습니다 퇴선비 예? 퇴선비 하하하하 반갑소 반가워 아이고 아이고 이 양반이 어찌 이러시오 퇴선비 명성이 높아 우리 수궁까지 들리더니 이런 귀한 분을 금일에 상봉하기는 하상 견지 만만 무고 불청기로 쏘이다 아 예예예예 하하하하 이거봐 그런 과찬의 말씀 그나저나 이렇게 잘난 분이 세상 사는 재미는 어떠시오? 내 사는 재미는 둘도 없지요 인자없는 독수청산 일본군처분하러 볼줄 통행하러 볼줄 통행하러 잡을게요 정리 몇 개 지발 삼고 카피없는 삼가 항목식 양식 사모 감식 곳곳이 흡어 흡어 이 비겁소 명산 안찾아서 완경헌재 좋다 여산둥남 오로 봉과 진공병산반장 봉과 봉대방장 영주 삼선동을 원언니 고정 원언니 봉과 원언니 파일로 배분 물엄수 야 산 높 직원 이부 원 빨 축 이러 수 에 지 나의 삼혈은이 등태산소 첫 나의 공부장 특안인들이 호소 더하드란 말이 있냐 밤이면은 만흘호고 나치대면은 여산을 재 강상풍요 흑매에 가요 지상 신선이 나뿐인가 이야 첫 소조아 어째 괜찮아요? 괜찮다 뿐이요 아주 부럽습니다 이 정도를 가지고 이런 귀한 상이 우리 수궁에 들어가면 훈련대장 정도는 거저하겠으나 훈련대장이요? 예 훈련대장이요 네 한데 딱 한 가지가 아깝소 뭔 말씀이요? 미간에 화망살이 비쳤소 미간? 눈썹 사이 화망살? 망자 하나만 빼보시오 화망살에서 망자를 빼면 화살인데 눈썹 사이 눈썹 사이에 화살이 꽉! 아이고 박힐 쌍이요 죽을 뿡변을 꼭 여덟 번 당하고서 우와 그분 초면에 방정맞은 소리 하는구만 나는 그냥 갈라요 훗 일개 한테 큰 대신세 삼촌 구추를 다지네 대한암동설 한풍만 아깨 눈 쌓이고 천봉에 바람 미칠지 앵무 허랑이 꺼라자 화초목실이 없어질지 어둑한 바위 밑에 고풍 베트러지않고 발바닥 활짝 활짝 던진듯이 두운 거동 차원 편허르 무관소 초의 왕의 원헌이여 일을 거쳐 북태상 소중나 원헌이라 각각 죽여서 죽을 덮기 삼동고생을 캐어지네 백조 회웽춘이로르 출인구북을 채우랴 아심산 풍고 자꾸 차지 이리저리 기댈적에 정철에 떠난고 토끼들 오래덥 체령고 보그리고 드는술이 치실그러 휘휘들어 모래꾼 사냥개 엄산골로 지영올라 파고파고 뛰어갈지 토끼 놀래서 호두덩 호두덩 소알잠 해놓아라 해동천 보람에 비뚜루미 빼지세 공작이 마른 투리당사 저걸지 방구리 달전 뚝지 개구 수루루루루루루루 그대 뒷전 양말로 덩그랗게 추워다가 꼬부랑한 주둥이로 양미가 골칫의 묵을 그저 팍팍팍 하아 그분 방정마린 소리발래도 쳐 좀 더 하룬니 그러면 누가 거 이까디어 산 충동으로 돌지 충동으로 돌아가면 송하에 숨은 것은 온한 토끼의 두렵 벌제비는 돋보수요 불감도 부사 믿고 상사반부로 외물조조 화약탑사실을 얼른다 단달같은 팥아새 고초같이 푸르른 한 눈 징그리고 반만 일어서서 한 눈об Toldby 징그 seis 여보시오 별주부 관상 아 번 참 잘 보시오 내 뒤를 졸졸 따라다니면서 본 것처럼 말하르요 난 부은씨 거짓말을 못하는 짐승이오 그래 여보시오 별주부 나 당신 따라서 수궁에 들어갈라요 알겠어 그럼 같이 갑시다 고맙습니다 별주부